여러분 안녕하십니까. 예, 오늘도 좋은 하루 되셨나요? 저는 이제 3일째 아무 장비도 없이 삽 하나로 이렇게 오늘 빗물 내려가는 관을 이제 묶고 이렇게 이제 흙을 이제 덮고 마무리를 하려고 합니다. 아이고, 허리가 너무 아파서 오늘은 대충 마무리하고 내일 다시 일을 시작하도록 하겠습니다. 아이고, 힘드네요. 이거 농사 항상 드리는 말씀이지만 아무나 하는 게 아닌데, 겁모르고 이렇게 시작했다가 보면 얼마 적응 못하고 그만두시는 분들이 많이 계시더라고요. 어쨌든 간에 시작한 거 끝까지 한번 끝장을 보려고 노력을 하고 있습니다. 자, 마늘은 이렇게 아주 잘 자라고 있습니다. 마늘은. 이거 보면은 이렇게 농산물이 잘 익는 거 보면은 정말 신기하고 자연의 이치가 새삼 위대하다는 생각을 합니다. 이렇게 쭉 해서 뭐 많진 않고 저희 먹을 거 또 김장할 거 정도는 나오지 않을까 예상을 하고 있습니다. 자, 남들은 뭐 고자리 파리 같은 거 약 주라고 했는데 저는 약 안 줬습니다. 약 없이 그냥 되는 대로 이렇게 먹으려고 합니다. 자, 여기 구멍 보이시죠? 구멍 보이시나요? 저 구멍에서 비가 오면은 위에 밭이 무지하게 넓습니다. 이 구멍으로 물이 쏟아져 들어와서 일로 다 나옵니다. 그래서 여기가 다 넘쳐서 여기가 한강이 돼가지고 흙이 하도 쓸려 내려가서 밭이 얕아졌어요. 흙이 얼마 없습니다. 그래서 요걸 지금 빗물 바지용으로 한번 이렇게 해봤는데 이렇게 몰타를 한 포 되면 충분할 것 같아서 저는 몰타리 있는지도 몰랐어요. 그래서 모래하고 시멘트 살라고 그랬더니 한 개도 다 된 게 있다고 그래서 한 포대 사왔는데 한 포 되면 충분할 것 같았는데 보니까 요거밖에 못했습니다. 그래서 내일 다시 한 포대 사다가 마무리를 하려고 합니다. 이 경험이라는 게 그래서 무서운가 봐요. 경험이 없으니까 하나부터 열까지 차고투성이고 힘은 힘대로 들고 아는 사람은 뭐 여기서 장비 있는 집 가서 빌려다가 하라고 그러는데 뭐 초보 농사건 누가 그렇게 그냥 나서서 도와주는 분 있습니까? 안 계시죠. 자, 저쪽에 머루가 상당히 맛있는 머루입니다. 저게 머루나무 4그루가 있는데 저쪽에 이렇게 머루가 있고 맨 끝에 게 자두입니다. 자두고 요거는 이제 매실 2그루, 저쪽에 2그루 있는데 꽃이 지금 몽우리가 지고 있습니다. 요거 2개는 배입니다. 배나무가 2개 있고 요거는 보리수나무가 되겠습니다. 보리수나무. 저쪽은 이제 감나무 있고 저 끝에 사과나무도 있고 이렇게 돼 있습니다. 쪽파는 신경을 안 썼더니 이렇게 별로 그렇게 상태가 안 좋은 것 같아요. 상태가 제가 며칠 전에 이렇게 장작을 들여왔어요. 장작을 이렇게 들여왔는데 이렇게 들여왔습니다. 이렇게 들여왔고 또 여기도 이렇게 장작을 쌓아놨습니다. 이렇게 이건 먼저 이제 사놨다가 먼저 일루배 사놨다가 쌓아놓은 거고 요거는 이제 군산서 거리가 가까우니까 무료로 배달을 해주시는 겁니다. 이렇게 젖은 나무인데 이제 여름에 말리고 가을에 말리면 겨울에는 따뜻하게 뜰 수 있을 것 같아요.
혹시 3월 달에 혹시 추운 날 안심하고 떼라고 또 마른 장작을 좀 많이 갖다 주셨어요. 군산에서. 이쪽에 이렇게 있는 게 위에 이렇게 쌓아놨습니다만은 마른 장작은 이렇게 따로 이렇게 꺼내 쓰기 좋게 이렇게 해놔서 이렇게 해서 꽤 많죠. 안에도 좀 싸놨습니다만은 이렇게 해서 장작이 이렇게 말리려고 지금 쌉니다 지금. 예, 싸서 이렇게 해서 올렸습니다. 아 이것도 일입니다. 이것도 손수에 실어서 이 뒤로 끌고 와서 하나하나 싸고 이렇게 해서 이렇게 해놨습니다. 제가 이 장작 파는 곳을 여러 군데 수소문해서 지금은 연락처를 많이 알아놨어요. 그래서 제가 다니는 동안에 그쪽으로 가게 되면 그쪽에 들려서 사장님이 지금 이렇게 좀 장작을 저렴하게 잘 해준다고 하면은 제가 유튜브에 어디가 장작이 싸다 하고 이렇게 알려드리도록 하겠습니다. 여러분들이 쌀 때 미리 이렇게 말렸다가 올 겨울에는 아주 따뜻하게 그렇게 지내보시기를 권해드립니다. 저도 상당히 겨울엔 춥게 살아봐가지고 올해는 이제 미리 이렇게 준비해서 좀 따뜻하게 지내보려고 합니다. 그리고 현재 아는 지인들한테 얘기를 많이 해놨는데 장작을 가서 싣고 가라는 데가 많이 있습니다. 그냥 가져가라고. 그래서 한번 제가 보고 모두 상황에 따라서 유튜브에 올려서 여러분과 의견을 함께 나누도록 하겠습니다. 올겨울도 따뜻하게 바라는 마음에서 여러분들 좋은 저녁 되시고 파이팅 하시기 바라겠습니다. 감사합니다.